안녕하세요, 작가입니다. 지금은 아침 8시 정도 됐는데요. 어젯밤에 제가 독서 모임을 하는데 문학살롱이라는 독서 모임을 하고 있거든요. 거기에서 늦게까지 줌회의를 하느라고 늦게 잠을 잤어요. 일찍 일어나야 되는데 오늘 늦게 일어났습니다. 제가 원래는 밤에 활동을 하는 올빼미인데요. 그거를 습관을 바꾸려고 요즘 아침에 일찍 일어나는 연습을 하고 있어요. 아직은 오랫동안 해왔던 습관이라 쉽게 습관이 바뀌어지진 않는데 이제 좀 바꿔보려고 노력하고 있습니다. 일단 하루를 시작하기 전에 저는 플래너를 쓰기 시작했어요. 그래서 일단 플래너부터 써보도록 하겠습니다. 플래너를 대충 살짝 잠시만요. 뭐가 많이 와 있네요. 음악을 먼저 골라보겠습니다. 음악을 들으면서 계획표를 짜겠습니다. 굿노트를 이용해서 계획표를 짜는데요. 어떻게 딱 8시부터 일어났네요. 일요일 날이라 오전에는 교회에 가야 돼서 큰 굵직굵직한 게 별로 없어요. 그리고 오늘은 2시부터 4시까지 고등학교 수업 보강이 있어요. 짬짬이 해야 될 일을 해야 돼요. 아침에 성경 필사하고 영어 필사를 하는데 오늘은 늦게 일어나서 그건 오후로 패스해야 될 것 같아요. 오후에 어제 비가 왔는데 오전에는 안 올 것 같아요. 오후에 비가 안 오면 운파를 산책할까 합니다. 산책은 참 즐거운 것 같아요. 산책을 하다 보면 생각이 정리가 되는 경우가 많아요. 그래서 산책을 나가면 좋은데 나가는 게 참 쉽지가 않아서 오늘은 산책을 해보려고 합니다. 누군가가 브런치에 글을 올렸다고 알람이 왔네요. 아침에 필사를 못한 걸 저녁에 마저 하고 영어 공부를 하고 책을 읽을 예정입니다. 오늘은
해야 될 일은 고등부 수업 준비를 해야 되고, 그리고 오늘까지 꼭 브런치 골라야 돼요. 인라이팅 클럽이라는 글쓰기 모임을 하고 있는데요. 일주일에 한 편씩 글을 올려야 돼요. 오늘이 마감일이라 오늘은 반드시 글을 올려야 됩니다. 내가 해야 될 일은 현재에 집중하자. 걱정은 그만하고 먼저 해야 할 일을 찾아보자. 원래 플래너를 쓸 때 이것저것 사용해서 꾸미기도 하고 하는데 오늘은 정신이 없으니까 많이 꾸미지 않고 조금만 꾸며서 정리를 하도록 하겠습니다. 원래 이렇게 꾸미기 하는 것 같아가지고 플래너를 쓴다는 것보다 약간 재미있어요. 여기 있는 그림처럼 자동차를 타고 어디든지 여행을 하고 싶은 마음입니다. 고도로 보강하는 데다가 자동차를 그려놨어요. 오늘도 화이팅 굵은 글씨로 써볼까요? 화이팅입니다. 플래너는 여기까지 저도 반드시 써야 될 게 있었는데 안 했네요. 이 정도 하면 괜찮지 않을까요? 오늘은 2021년 3월 요즘 제가 아침 영인간으로 새벽형 올빼미가 되기 위해서 책을 읽고 있는데요. 이 두 권은 이미 읽었고 이 두 권은 제가
여기에 포모도로 기법이라는 것이 소개됐는데요. 포모도로 기법은 집중력을 향상시킬 수 있는 방법인데 25분간 집중하고 5분간 휴식하는 방법이에요. 그래서 1시간을 첫 1시간 동안 중에 첫 25분은 그는 할 일 목록을 만들고 5분 정도 생각을 하고 난 뒤에 두 번째 포모도로에서는 미래를 위한 자기 생각을 하면서 관리를 하면 좋을 것 같아요. 그럼 좀 더 집중적으로 1시간을 사용할 수 있지 않을까 생각해보네요. 오늘은 저도 포모도로 기법에 대해서 생각해볼 수 있는 하루가 됐으면 좋겠어요. 아침 책 읽기는 여기까지. 갔다가 점심을 맛있게 먹고 지금 고등학교 2학년 보강 수업하러 학원에 나왔습니다. 오늘은 수능 특강 지금 4강 오늘 준비할 것 같아요. 4강 준비하기 위해서 공부는 미리 해놨고 다시 한 번만 정리해보면 좋을 것 같아요. 친구가 2학년인데 지금 3학년 미리 공부하고 있는 수능 특강 공부하고 있어서 준비를 해야 합니다. 저는 공부를 좀 해볼게요. 고2 친구들하고 지문 4개 정도 수업할 예정인데 오늘 수업할 부분에 관련돼서는 다시 한번 정리가 끝났습니다. 이제 아이들하고 수업을 재밌게 하면 될 것 같아요. 수업이 재미있진 않지만 재미있게 하려고 노력해 보도록 하겠습니다. 방금 밥을 먹고 와서 너무 졸려서 커피를 좀 마시고 수업 준비를 해야 될 것 같아요. 고등부 수업을 끝내고 이제 오늘 해야 될 일 중에 하나인 글쓰기를 해보려고 합니다. 오늘까지 이걸 다 써야 돼요. 한 편을 써야 돼. 글쓰기의 힘은 바로 맥주죠. 맥주의 힘으로 글을 씁니다. 소리 봐. 와, 제가 좋아하는 기네스. 자, 글을 쓰기 위해서
그럼 한번 써볼까요? 브런치